প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে আমন্ত্রণ জানাচ্ছি সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের এই ভিডিও দেখার জন্য। আমরা শুরুতে আপনাদেরকে জানিয়ে দিচ্ছি, আপনারা অনেকেই কিন্তু সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের ভিডিওগুলো কিন্তু কপিরাইট করছেন। আশা করব কপিরাইট করবেন না। কপিরাইট করা মানে দণ্ডনীয় অপরাধ এবং এ থেকে আমার চ্যানেলের মানহানি হচ্ছে। আমরা আশা করব আপনারা যারা কপিরাইট করেন, কপিরাইট বন্ধ করবেন। আমরা দেখেছি বালাগঞ্জের একটি পেজ, আপনারা ইতিমধ্যে বেশ কিছু ভিডিও আমাদের কপিরাইট করেছেন। এটা কিন্তু মোটেও ঠিক না, এটা আপনি চোরের পরিচয় দিলেন। আমরা আশা করব, আমরা বারবার লাইভে বলছি, আপনারা যদি কপিরাইট করেন তাহলে আমরা আইনানুগ ব্যবস্থা গ্রহণ করব। কি করতে হবে, কিভাবে রাখতে হবে এবং কি করে আপনাদেরকে শাস্তি করতে হবে, সবই আমাদের জানা আছে। আমরা প্রথমত আমরা বলে দিচ্ছি যে আপনারা আমাদের ভিডিওগুলো কপিরাইট করবেন না। এটা হচ্ছে আমাদের নৈতিক দায়িত্ব, যদি ভুল কেউ করে থাকে আমরা শুধরানোর সুযোগ দেওয়া। আমরা সেই বিষয় থেকে এই কথাগুলো বলছি। আপনারা যারা বিভিন্ন ইউটিউবে অথবা বিভিন্ন পেজে ভিডিওগুলো ছাড়ছেন, আমরা আশা করব আপনারা সেগুলো ফেলে দিবেন। আমাদের কাছে স্ক্রিনশট আছে, আমরা আশা করব আপনারা এরকম কিছু করবেন না। যাই হোক, আমরা আজকে দেখাচ্ছি জলালপুরের মূল বাজার। কিছুক্ষণ আগে আপনাদেরকে জলালপুরের আরেকটি ভিডিও দিয়েছিলাম। এখন মূল গরুর বাজার যেটা আছে সেটা আপনাদেরকে দেখানোর চেষ্টা করছি। আমরা একদম শর্টে একটি ভিডিও দেব। আজকের বর্তমানের গরুর অবস্থা, বাজারের অবস্থা এবং পরিস্থিতি কী, সে বিষয়ের উপরে আমরা তুলে ধরবো এবং কী পরিমাণ গরু উঠেছে আপনারা তো দেখছেনই, আপনারা দেখেই বুঝতে পারছেন যে কী পরিমাণ গরু উঠেছে, সেই গরুগুলো বিক্রি হচ্ছে কী পরিমাণ, সে বিষয়টাও আমরা একটু আপনাদেরকে বলার চেষ্টা করব এবং বোঝানোর চেষ্টা করব। যাই হোক, আমরা এখন আপনাদেরকে একটি ভিডিও দিচ্ছি জালালপুর বাজার থেকে। আশা করি আপনারা যারা আছেন লাইভে আমাদের সাথে থাকুন, আমরা জালালপুর বাজারের একটি ভিডিও আপনাদের সামনে উপস্থাপন করব। এখানে দেখছেন আসলে অনেক গরু আছে এবং অনেক গরু উঠেছে। আমরা এদিক থেকে একটু আপনাদেরকে বলছি। আপনার নি ইটা? দাম অইছে নি? দাম অইছে নি? কত অইছে দাম? 35। বেচতা কত? 45। বেচতা পারবা নি? বাজারর যে অবস্থা, এই অবস্থা বেচা যাইবো নি? আবার দেখছেন, সব গরুগুলো কিন্তু দেশি গরু। অন্য অন্য ঈদও আমরা যেগুলো দেখেছি এরকম লাইনে হয়তো বিদেশি গরু, বড় গরু দেখা যায়, কিন্তু এবার বড় গরু বেশি পাওয়া যায় না, দেশি ছোট গরুগুলো বেশি দেখা যাচ্ছে। চাচা, বাড়ি কোন জায়গাত? গুরুন্ডাত। গরুর দাম অইছে নি? কত দাম অইছে? 40। দাম নিচে দিও না উপরে দিও বুঝেন? উপরে দিলে তো বেচিলতায়। বুঝে পারেন না। কত? 40 দাম অইছে, ওটা নি? এটা বেচতা কত আপনে? 45-এ বেচতা নি? যাই হোক, 45-এ বেচতা। বিকছে নি গরু একটা? এখনো বিকছে না। যাই হোক, দাম অইছে নি ভাই এটা? কত অইছে? 45 দাম অয় নি? 45-র বাট দেখি বেশিরভাগ দাম অয় 45 হাজার। সাইজ, অয়, অয়। সাইজ মিল আছে এর লাগি। আমরা ওদিকে একটু আপনারারে দেখাই, ওদিকে একটু মনে হয় বেশ কম অইবো দাম না কিতা? ইবায় যেমন 45 অইতো, ইবায় একটু কম অইবো। সবাই বড় গরু, আমরা বড় গরু যাইরাম, আপনারা লগে থাকউক্কা। আমরা ও সাইড একটু দেখাইলে বড় গরু আমরা আপনারারে দেখাইমু। ওবা, দাম অইছে নি চাচা? খেসিয়া দাম অর নি না তুরা তুরা? খেসিয়া দাম অর না নি? মানে বাজার লাগছে না? খেসিয়া বিকের নি গরু না বিকের না? কেমন বিকছে? ইটা দাম অইছে নি ওটা? কত অইছে? 1 লাখ 30 দাম অইছে। বেচা যায় না নি 1 লাখ 30-এ? বেচা যায় না, না নি? এমনে আপনে কত দাম চাইরা? 1 লাখ 80 চাইরা, 30 দাম অর, তো বাক্কা টেকা কমি যায়। হিসাব থাকি? ও, হিসাব থাকি বহুত কমি যায় না নি? না, হিসাব থাকি কমলে বেচবা কিলা, তো বেচা যাইতো নায়। যাইবো নি? অয়, অয়। যাই হোক, জালালপুর বাজার আছি আমরা, দক্ষিণ সুরমার সবচেয়ে বড় বাজার, সিলেটর জালালপুর বাজার। আপনারা দেখউক্কা, গরুগুলা খুবই সুন্দরভাবে সারিবদ্ধ করিয়া রাখা অইছে। ও চাচা, গরু দেখাত না কিনাত? কিনাত। দাম কিতা বুঝইন বাজারর? মোটামুটি। হ্যাঁ? মোটামুটি আছে। বিকের নি গরু না? ও চলের বা, দাম দর চলের। দাম দর চলের, গরু বিকের নি বুঝো বাজারো? জি, জি, বিকবো না নি বা, মাইনষে তো দেখরা। দেখরা গরু, এবার বিকের না। প্রচুর গরু আছে, কিন্তু ভাই, কাস্টমার নাই তো। কিনরা কম? কিনরা কম, দামও কম, মানষে কয়, এটা আপনারা মানে লওয়া থাকি আরো নিচে দি মারে নি? জি, জি। লওয়া থাকি। আপনার কোনটা গরু? 15টা। 15টা নি? জি, অয়। 15টা ভাই, আমার ইনো আছে, আপনার বাজারো লইয়া আইছি আমরা। বাজারর অবস্থা কিতা বুঝইন? বাজারর অবস্থা তো আল্লায় কিতা করবা, আল্লায় জানইন। আমরা তো এখনো বুঝা যার না। জি না। এখনো নিচে দি আছে? জি, অয়। যাই হোক, তারার অনেক গরু, যারা গরু ব্যবসা করইন, তারা আসলে খুব টেনশনো আছইন এই জি ভাই, মুহূর্তে। অনেক টাকা খরচ তো ভাই, সবটার দাম বাড়ায়। এভাবে তো 18-19টা গরু রাখতে অইলে ডেইলি তো কয়েক হাজার টাকার খানি লাগে। অনেক হাজার টাকার, প্রায় 16টা 17টা গরু তুলে ভাই, 70 হাজার টাকার খানি খাওয়াইছি মার 2 মাস। 2 মাস? জি ভাই। যাই হোক। এটা ভাই, বাদ কিচ্ছু খাওয়াইছি না, সবগুলা দামি জিনিস খাওয়াইছি ভাই। দামি জিনিস খাওয়াইছে। জি, দামি জিনিস। দাম টেকা পাইবার লাগি। জি, দাম টেকা পাইবার লাগি। কিন্তু পাইরা না এখন। জি না। এখন পাইরা না। জি না ভাই। এখন খুব গুসাত। জি ভাই, আমরা কিতা করমু, গরিব মানুষ, আমরা তো ওগু ব্যবসা আমরা। আমরাও তো গরু পালিয়া সমস্যা কিতা অইছে, গরুর উপরে ফেন আছে ভাই, ফেনো লাগিয়া আত কাটি গেছে। বুঝছি, বুঝছি। আত মনে তুলাইলে না গুসা করে। তুলাই দিয়া লাগাল মিলি গেছে। এটা কত মন অইবো? ওটা? হ্যাঁ। এটা ভাই 5.5 মন অইবো। দাম কত অইছে? দাম ভাই 195 ওলা ওর ভাই। দাম 1 লাখ 95 অইল? না, 1 লাখ 95 না, 95। দাম ওর? জি। বুঝছি, বুঝছি। আর আপনার দাম অইলো কি 1 লাখ? 1 লাখ 10 কই আর। মানে আপনার না, গরুর দাম? গরুর দাম 1 লাখ 10। ভুলে আইছে আপনার দাম আমার। এটা মনে কষ্ট হয় না, না কষ্ট হয় না? জি না, জি না, জি। ভুলে আইতে পারে না নি? জি না, ভুলে আইতে পারে। ও, ঠিক আছে, ভেরি গুড। গরুর দাম অইলো কি 1 লাখ 10, 90 দাম? 110 দাম ওর ভাই, 112 ওলা দাম ওর ভাই। 110, 12? জি অয়, কিন্তু সাইওয়াল। আপনার কত, আপনার বেচতা কত? বেচতাম তো ভাই, আমার টার্গেট 115, 20 ওলা। 115, 20 বেচতা। জি অয়। যাই হোক, গরু সুন্দর আছে। এটা অইবো কয় মন, 5 মন নি? এগুত 5 মন নাই ভাই, এগুত 6 মন আছে। 6 মন অইবো না নি? জি অয়। যাই হোক, গরু সুন্দর আছে, তবে আমরা ওটাও বুঝাইতাম পারলাম যে বাজার একটু হস্তা। জি অয়। কাস্টমার কম, আর বিক্রেতা যারা, তারা খুব কষ্টত আছইন, টেনশনো আছইন, চিন্তাত আছইন। জি অয়। ভাই, গরু দেখাত নি? ভাই, আমরা গরু দরদাম কররাম। কিতা বুঝইন, বাজারর অবস্থা কিতা? মোটামুটি আছে, অত বেশি হাইও না, অত নরমাল আছে। মোটামুটি। আটো বা আটো, তোমরা বইও না, রাস্তাটা ক্লিয়ার করো, তোমরা তো বইও না, যাও গে। কিন্তু ভাই, আপনারা চাইলে অনেক কিছু করতে পারবা। কিলা যেমন? মানে, ইন্ডিয়া যদি গরু না দেয় ভাই, তাহলে আমরা গরিব মানুষ 2টা টেকা পাইমু। ইন্ডিয়া তো গরু তো নাই। ইন্ডিয়া গরু আইছে নি? কত দাম করছেন ভাই? অনেক বড় বড় গরু। কই আইছইন নি দাম? কত কইছইন? তারা কইলছইন নি? কত কইছইন? 1 লাখ 30 হাজার কইছইন। 1 30 না, কাছাই গেছইন বা। মুরব্বী বেটা, ওই তো নাই নি? দিলাও রে বা, আমরা লাইভ চলের, একটা গরু বিকি যাও। তুলার লাগি নি? ভাইয়ে তুলার লাগি কইরা, দেখো সাবানি পয়সা দিয়া আগুয়াইল যায়নি। হয়, গরু সুন্দর আছে, মন তো মনে হয় 6খান অই যিবো না কিতা? কয় মন অইবো? 6 মনর কান্দা কাছে। খুবই সুন্দর গরু আপনারা দেখরা, দাম দর চলের অলরেডি। তবে বাজারর অবস্থা কিতা এখন? মোটামুটি ভালা আছে, মানে গরু বিকের নিতে। গরু অনেক বড়, যাই হোক। দামও অইছে নি, দামও অইছে। বেচলায় না কেনে? কিয়া দাম অইয়া? হ্যাঁ? জোড়া নি জোড়া? পিস একটা 80 হাজার করি। আপনে কত করি বেচতা? 1 লাখ করি। 1 লাখ করি বিকবো নি বা? ইনশাআল্লাহ। বাজার নি অবস্থা? আল্লাহর উপরে ভরসা। 80 করি অইলে তো ঠিক আছে। জি না, জি না। লওয়া বেশি না কিতা? আচ্ছা, তে তো আর কইতা পারলাম না। যাই হোক, 80 করি দাম অইছে, তবে বেচার দাম অইলো গি 1 লাখ টেকা। হয়তো আরো কম বেশ অইলে কিছু বিক্রি অই যিবো। তবে গরু আছে, কিন্তু মানুষ মানে কিনরা অকল কম, আর দাম কররা বেশি, কিন্তু হিসাবে গরু কম। না, গরু সুন্দর। এবার আমরা গরুর যত দেশি পণ্য তো, দেশি গরু তো, গরু ছোট ছোট, কিন্তু মাল বালা। ওই যে একটা কথা আছে না, দেশি পণ্য কিনে হন ধন্য। তো ওইটা তো বুঝরা না, ইন্ডিয়ান গরু অইলে মানষে কিনিলো না কম দামে বেশি। না, এটা ইন্ডিয়ান না, আমরা বুঝি আর। দেখরা, বিশাল বড় বাজার। লগে থাকউক্কা এবং শেয়ার করউক্কা। ওদিকেও গরু আছে, আমরা ওদিকে যাই, একটু বড় গরু দেখি, ওবা দেখাই যায়নি। বড় গরু আছে ওবাদি, খবর পাইলাম আগে আমরা। ও দেখউক্কা গরু, এই কালো গরুর দাম কত? খুব বালা কিতা? তুমিও জঙ্গল আইয়া কইরায় নি খুব বালা, ডরাইয়া জঙ্গলে দিয়া মাইরায় গিয়া, হ্যাঁ? দাম অইছে নি? দাম অইছে নি? কুনগুন, অগুন নি? কত দাম অইছে তিনোটা? 2 লাখ 40। তিনোটা নি? আর কত পাইলতায়, সোনা পাইলতায় নি? ও, কিতা মাতো, ইটা আপনে খাবাইছেন না আমি খাবাইছি? বুঝা যায় তুমি খাবাইয়া এগুর কম্বলে দি খালি সোনা বারো। হ্যাঁ। 2 লাখ 40। আপনে খাবাইছেন না আমি খাবাইছি? 40 দাম অই গেছে, তুমি দিরায় না, হ্যাঁ? আপনে খাবাইছেন না আমি খাবাইছি? না, খাইয়া বড় অইছো, তা গাছ পাতা, পাতা লতা খাইছে। খাইছে, 5 কেজি বুঝি। 5 কেজি হিসাব করিলাও, কদিন খাবাইছো? ডেইলি খাইছে। ধন্যবাদ সাগর ভাই, জালালপুর দেখানির লাগি। Thank you, বাহার আহমদ ভাই, অবশ্যই অসংখ্য ধন্যবাদ। সালাউদ্দিন, অসংখ্য ধন্যবাদ। এই কালো গরুটার দাম কত? কালাটার দাম কত? কোনটা কালা, মাজরটা নি? আমার তিনোটা এখানো দাম। না, কালাটা এমনি কত বিকছে? ও কালাটার দাম কত উঠছে? তিনোটা 1 লাখ 40 দাম ওর। ভাগ করিলাও। 2 লাখ 40 দাম। 2 লাখ 40 তিনোটা দাম ওর। তে তোমার খেয়াল কত, 3 লাখ বেচিলতায় নি? দেখি, আর সীমা লাগাই দিলে চাই। 3 লাখে বেচিলতায় নি? 3 লাখে তিনোটা বেচতে অইলে এগুন তো কম্বলে দি সোনা লেপতে অইবো। জি না, তুমি যেলা কইরায়। না, আমি ওলা কইরাম না নি বা? না। সোনা না লেপলে নিবো নি কেউ? তুমি যেলা কইরায়। হয়। যাই হোক, ও দেখো গরু যে সুন্দর, ইটা চিত্রা ডেকা। আপনার নি ইটা? দাম অইছে নি? কত অইছে? খালি 40 নি? আর বেচতা কত? 50। গরু বিকের নি বাজারো না? বিক্রি কম। খালি দেখাত আছইন মনে হয় মানুষ। আর গলা কাটাত না কিতা? ও, গলা কাটাত, গলা কাটিয়া। গলা কাটিয়া নি থাকি। আর তোমরা কইছো বুলে আমরা উঠতাম না, আমরা। যাই হোক, জালালপুর বাজার বিশাল বড় বাজার এবং অনেক বড় বাজার। আপনারা দেখরা, লগে থাকউক্কা এবং শেয়ার করউক্কা। আমরা আশা করমু আপনারার শেয়ারর মাধ্যমে আমরার অন্য অন্য ভাই বান্ধব যারা আছইন, প্রবাসী যারা আছইন, তারা যেন দেখতা পারইন বাজারর অবস্থা এবং পরিস্থিতি। এদিকে অনেক গরু আছে, আমরা একটু বড় গরু যেদিকে আছে ওদিকে একটু যাই। হ্যাঁ, গরু কিতা অইছে, কুন যাই? ও ভাই সাহেব, ইয়াল্লা পানি খাইরা নি? না, আমি কই চিল্লাইলেও কেউ হুনতাম না। দোকান কিতা কউক্কা, কউক্কা। কেনে বিকছে না নি? অনু এরা কয় দুমছে বিকের। সারা বেইমানি নি, দাম অয় না নি? কাস্টমার বুলে নাই। ভাই সাহেব বড় রাগো, বুঝিয়ার না কিতা অইবো শেষ পর্যন্ত। ওদিকে একটু বড় গরু আছে, আমরা একটু বড় গরু দেখাই। এগু বেচিলতায় নি? কইলাও কত দাম, কইলাও কত দাম? কোনটা, ওটা নি? ও, ওটা নি, আমি আর কই ওটা মনে কয়। এটা কত দাম? পুরা 1.5 লাখ তো বেশি অই যায় না নি? ডেকা না ডেকি ইটা? তাবিজ এটা দেখা যায় গলাত। আচ্ছা রে, এগু কেনে? বিশাল গতিকে তো এটা কি বড় বিশাল দেখলাম আরো নাই, তারা এটার দিকে আছে। সেরা নি? ওটা নি, ও কালা ওটা। কালা ওটা দিও তো পাওয়ার করা, যদি সাদা অইতো তে কিতা করলা এনে? আসমান চইল্লা এনে, এ? কালা গরু মানষে পছন্দ করে নি বা, সবে সাদা পছন্দ করে। কত দাম অইছে আপনার? আপনার না, আপনার না, গরুর দাম কত অইছে? 1.15 অইছে নি? যাই হোক, গরু সুন্দর আছে, ইটা খারাপ না, তবে গরুরে যে কষ্ট দিয়া রাখছো, ওখানো দুঃখ লাগের আমার। উল্টাইয়া ঠেং উপরে তুলিয়া রাখি দিছো, বেশি কষ্ট অই যায়। ইগু আসলে তো গরু বড় দেখাইবার লাগি মনে রাখা অয় না কিতা? হ্যাঁ, বড় দেখাইবার লাগি। যাই হোক, সবতার একটা স্টাইল আছে, হ্যাঁ। ও দেউক্কা, গরুর বাজার জালালপুর, খুবই বড় বাজার। আমরা আশা করি আপনারা যারা লগে আছইন, আপনারা শেয়ার করবা, অন্যরে দেখার সুযোগ দিবা। এবং বর্তমানে বাজারর অবস্থা কি, দাম জিগা করেন ভাই। যাই হোক, আবু সালাম, হ্যাঁ, ওটা কিতা অইছে? কত ওর? কত অইছে? হকলটির মালিক নি আপনে নি? সারা বাজারর? মানে, হউ মাথা থাকি ও মাথা বন্ধ নি? ও মাথা থাকি নি? আচ্ছা, যাই হোক, ও মাথা থাকি তো বেশি মালিক নাই। আমি তো কই, মনে কর সারা উজু। 10টা নি? সে তো বড় পাইকার জালালপুরর মাঝে। যাই হোক। হ্যাঁ? মানে, ডাট পাইকার, ইয়াং পাইকার, বাড়ি করতে কিতা যায়? গরু কেমন বিকছে? না, বিকতো কই থাকি? না বিকলে বেটিরে মারি ফালায়। হবো নি? ইয়া বেটিরে মারি ফালাইবো। ই কিতা হবো? বেটি একটা গরু না বেচলে বেটিরে মারি ফালাইবো। হ্যাঁ, বেটির দুষ না কিতা ভাই? ইটা তো খারাপ জিনিস বা। ই বেটা ফালতু নি? ইগু ফালতু বেটা, বেটা এই যে রোহিঙ্গা তাই। তে বেটা যে কথা কইলো, তে তুমি দেখি আইসা মাতাইলা, তে ফালতু অইলো কিলা? বেটারে আমি মারতাম নি, কউক্কা চাইন, দর্শক মানষে দেখরা, আচ্ছা, যাও। যাও, ভাই সাবে বেটিরে মারইন না। ঠিক আছে, আমরা কইছি ভাই, ঘুরাইয়া কইছি। ওকে, ওকে, ওকে। ঠিক আছে না নি? যাই হোক, ভাই সাবে মারইন না। দাম অইছে নি? ওগুর লগে মোবাইল আছে কি? কত দাম অইছে? 50 দাম অইছে নি? বেচতা কত? এগু ঠেং উপরে তুলে ইটা ডাবল বানাইলিছো। নিচে দি যতখান উপরে দি আরো অতখান অই গেছে ইটায়। ফসল লাগলে লামাত দিবা না, তাহলে তো থাকবো আমরা। ইলা কেনে তুলো রে? গরু ইলা তুলো, এই কত কষ্ট গরু। কিতা করবা তে? ইলা তো সমস্যা হয়, মানষে দামও করতে পারে না, আর মানষে বুঝে না, মাপ পায় না। সারা বাজারই বলা নেই। ও, হ্যাঁ। ও, দেখি আর এটা দেখা আছে, ইয়া মালিক। দেখা না দেখি বা এটা। এটা যে লম্বা দেখি। চাচা, এগু আপনার নি? এগু দেখা নি? না, বলদ? ও, দেখা না নি? এটা তো বহুত লম্বা লাগে। এগু ফালা না লওয়া আপনার? ঘরর গরুর নি? ক বছর বয়স? বয়স এগু ছোট বাচ্চা লইছিলাম। বয়স কত হইব? বয়স এগু দুইটা দাঁতিছে। দুইটা দাঁতিছে। যাই হোক, দাম আমি 1.5 লাখ কইরাম। 1.5 লাখ কইরায়? এক দাম কম আর মনে হয় না নি? কয় মন হইব ওজন? 6 মন হইব? 5.5-6 মন হইব, ঠিক আছে। গরু বহুত বড় এবং সুন্দর আছে গরু, তবে গরমে দতের গরু। গরু মনে হয় রোদিত আছিল সারাদিন। যাই হোক, ও দৌকা গরু, ও সাইডে আছে না বড় গরু। কি বাজার আইছি চাচা মারিয়া? এই সাইডে হু বাজার একটা গরু দেখছি, সুন্দর গরু। চাচা, বাজারর অবস্থা কিতা বা এখন? কিলা বালা, কুনা কইতায় তো, খালি বালা কইলে তো হইতো না। দাম আছে, ও বালা। না, এগু 2 লাখর গরু, 1 লাখ 10-এ দিলাইব কিলা, তে বালা হইল কিলা। দাম তো, কাস্টমারের দাম করে আর কি খারাপ না। দাম করে, হ্যাঁ। কাস্টমারের দাম করে। চাচা, গুয়া খাইছো নি? আমি সুপারি খাইছি আপনার। ও মাই গড, বেটা দেখি ইংলিশে কইন। আমি কইলাম গুয়া, বেটা কইন সুপারি। তুমি বুঝলায় কিলা গুয়া ইটা অন্য ডিস্ট্রিক্টর গালি করি? বাংলাদেশের ভাষা হলো গুয়া, অন্য ডিস্ট্রিক্টের ভাষা হলো সুপারি। সুপারি। না, বাংলাদেশের না, সিলেটের ভাষা গুয়া। আচ্ছা, যাই হোক। যাই হোক, তখন বিয়াও করলিছো নি? শাদিও করছি। মাই গো, তুমি ইংলিশ, বুঝছি আমি। তোমার লগে মাতিয়া পারতাম নায়। যাই হোক, আমরা কিতা ধরাইতাম, দুঃখ শুনতাম। আর কিতা, এতাই বালা তো কইতায় না কিছু। কও চাই বালা কুনটা আছে নি? দাম কত হয়? দাম ওর 60। লওয়া কত? 60। আর দামও ওর 60। তে বেচিলাও না মানে? পুঞ্জি হামাইছে নি আরো লওয়ার পরে খানি উনি? 6 মাস থাকি লই, 6 মাস আগে 60-এ লইছো নি? অখনো 60-র? মানে তলেদি মারের? কটা গরু আপনার? ইবার বুঝো নি, ঈদ পরে, ঈদর পর রাইত থাকি ঘুমো বিমানে উঠবো আপনার। আল্লাহ জানে কিতা করবো। সম্ভাবনা আছে। অখন থাকি বাইরা নি। এই, তোমরা ভিড় ধরিও না রে বা, যাও, ভিড় ধরিও না, যাও। যাই হোক, আমরা 70-75 না, না, 70 তো বেচা লাগবো অবশ্য। গরুর দাম তো লামি গেছে, এখন কিতা করবা? মহামারী করোনার পানি এনো। কাস্টমার আইবা নে, জালালপুর বাজারো বউ নি, না আর কোনো বাজার বউ? বাড়ির নম্বর কইলাও, মোবাইল নম্বর কইলাও। কইলাও। না, না, মোবাইল নম্বর। বাড়ির নম্বর কইলে তো সমস্যা, খালি মিস কল আইব। কইলাও কা, নম্বর কইলাও রে বা, শরমাইরায় নি? নম্বর নাই নি, নাই? আচ্ছা, এমনে চিনি লাউকা, তাইনর চেহারা, তাইন বাংলাদেশ চলচ্চিত্রর এক সময় নায়ক আছলা। আপনারা তুকাই তুকাই আইবা জিকাই জিকাইয়া। নম্বর লাগতো নায় বুলে, বাড়িত দাওয়াত দিরা আবার নম্বর লাগতো নায়, এমনে বুলে চিনবা। যাই হোক, আমরা আপনারারে দেখাইলাম গরু। গরু এবার কিলা, বাজারর অবস্থা কিতা অইবো শেষ পর্যন্ত? কওয়া যার না। যাই হোক, ব্যবসায়ী যারা আছইন, তারা কষ্টত আছইন, টেনশনো আছইন, চিন্তাত আছইন। হাটো 56 মারের, 57 মারবো ঈদর আগর দিন রাইত, আর 39 মারবো একবারে ঈদর দিন সকালে, 60 পর্যন্ত মারবো নি। যাই হোক, ও দেখউক্কা, আপনারা দেখউক্কা, প্রচুর গরু, কিন্তু কাস্টমার নাই, বেচা কিনা মনে অইছে না। ইয়া, অত বড় বাজার। চাচা, কিতা কও? মানে পুরা বাস দিরানি? পুরা বাস দিলাইরা রে বাবা, ওই দেখো। হেরা কিতা আশা করইন? তারা 60-এ নিতা, 100 গরু। 100 গরু 60-এ? ই তো ডাইরেক্ট দেখা যায়, একেবারে আনাদায় যাবো। একেবারে আনাদায় যাবো। ইটা তো বেতাল অবস্থা, হ্যাঁ? ওই তো বাবা, 40 গরু দাম করে, 28, 29, 30। ইগু তো দাম 30 করবো, তুমি ইগুরে তুলি লিছো আসমানো। আসমানো না রে। কল্লা তুলি লিছো আসমানো, তে ইতো মনে করের বকরির লাখান। যদি সুজা রাখতা, ইটা দাম করলো না 40। আর এগু বড় গরু লাগের ছোট, অখন উপরে তুলায়। 30, বিকছে নি গরু একটা? একটা বেচছি রে। কত টাকায়? 73,000 টাকা। তে তো খরচ অই গেছে, চলি যিবো। আমরা তে তো চলি যিবো। চাচা, তুমার বাড়ি কই বেটা? মুরগুলাল? এর লাগি মঞ্জুলাল নাম অইছে। ঠিক আছে না নি? এই মঞ্জুলালর চাচা, গরু কটা আপনার? 25-30টা। বেচছো কটা পর্যন্ত? মাত্র নি? কতদিন থাকি গরু কিনছো নি গুন? নয়া কিনা নি? তে তো অস্তায় কিনছো। তো অস্তায় বেচিলিবায়। যাই হোক, নয়া কিনা চাচার অস্তায় কিনছইন, অস্তায় বেচিলিবা। চাচার ভিতরে 56 মারতো নায়, হাড়ও দুর্বল অইতো নায়। আর ওকা আসলে স্টকও নি, স্টকও। ইতা রাখো কুনানো অত গরু? বাড়ি অত মোটা নি তোমার? ওরে বাবা রে বাবা, বেটা তো বহুত বড়, হ্যাঁ? পুরানা বা, ফটো তুলেন যে তান পুরানা। আচ্ছা দি আপনে? ও মাইল লাগি গেছে, বিকছে মনে হয় একটা, বিকছে নি? বিকছে, বিকছে, বিকছে। যাও, একটা গরু বিকছে তো বাজারো, বড় গাড়ি ছুটছে। ও, বিকছে নি বা? কত বিকছে? 55 বিকছে, দেখি কম্বলটা দেখাই, এদুর কম্বলটা দেখাই। হ্যাঁ তো। খারাপ নায়, ভালাউ লইছে, যে লইছইন তাইনর ভালা লইছে। 55 বিকছে। অউ দেখউক্কা, আপনারা গরু আর মানে একবারে নিরাই। বাজার একবারে নিরাই। বুঝা যার মানুষ কুটুম বাড়ি আইছইন। হ্যাঁ? কিতা বা মাতো না নে? ঠিক আছে। কুটুম বাড়ি আইছইন না নি? ও, কেউ দামও করের না, কিনেরও না, উলিও নাই। খালি মনে মনে চক্কর। ই কিতার লাগি রে বাবা, অকল বাজারো আইয়া ফেক করে বাজারখান। হ্যাঁ? ইবা কুরবানিও নাই। কুরবানিও নাই। আসলে মানে মনে মনে চক্কর, কেউ কেউরে মাতইন না। সিলেটের magazine YouTube channel. লইতা নি? ইনশাআল্লাহ, আপনে রাইত 8টা 9 মিনিটর সময় জালালপুর রাস্তার মুখো আমার লগে দেখা করইন। আচ্ছা। খাতা কলম লইয়া আইবা। আচ্ছা। চাচা, কিতা রে, বড় বেজার লাগে? স্যামসাঙর দেখি শার্ট এটা লাগাইল তোমার শরীলো। বেজার নায় নি? গরু একটা আছে নি আপনার? আছে। কোনটা? ও, সেইটা নি? চাচার কোনটা, ওটা নি? দামও অইছে নি বা? কত অইছে দাম? 37, 35। ঘরর গরু নি? 37, 35 দাম অর। বেচতা কত আপনে? ও, তাইন বাবা দিলাইছইন। চিনইন নি, আপনার খাতিরর নি? এগু বুলে বারা থাকি আনছইন, আপনারে জাগাত বেইমান বানাই ফালাই। ইতা মানুষ অত বাদ। আমি চিপস দিলাম, হবায় দি, বাজে হবায় দি। ইতা তো বড় বেতাল অবস্থা। যাই হোক, চাচা, দাম কত? 40? ইলা তো না দাম, না নি? যাই হোক, বাজারর অবস্থা বেশি ভালা নায়। ঐতিহ্যবাহী জালালপুর বাজার অনেক বড় বাজার, কিন্তু ব্যবসা কম। আর যারা ব্যবসায়ী আছইন, গরু বিক্রেতা, তারা আসলে খালি ঠান্ডা পানি খাইরা আর স্যালাইন খাইরা। জানোর হাটটা শান্তি রাখার লাগি। অউ দেখো বেটায়, বেটায় গরু বেচতা না পারিয়া স্যালাইন খাইরা শরীরটা ঠান্ডা রাখার লাগি। কারণ হাট তো গরম অই যায় টেনশনে। না নি বা চাচা? দামও অয় নি গরু, কিন্তু বেচা যার না। যাই হোক, গরুর দামর অবস্থা খুবই খারাপ, তবে শেষ রাইত কিতা অইবো ইটা বুঝা যার না। শেষ রাইত অইলে শুক্রবারই রাইত। হয়তো জিতবা দুই পার্টির মাঝে এক পার্টিয়ে, হয়তো বেচরায় জিতবা, নাইলে কিনরায় জিতবা। সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলর লগে থাকবা, আর আপনারা মনো রাখবা, আমরার ভিডিও কপিরাইট করবা না। সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলর ভিডিও কিন্তু আপনারা কপিরাইট কররা, বিভিন্ন পেজো ইউটিউবো ছাড়রা। ইটা দণ্ডনীয় অপরাধ, এবং কপিরাইট করলে একজনর মান নষ্ট অইতে পারে, মানহানি অইবো। আমরা অবশ্যই যদি আর করইন আপনারা, আমরা এর ব্যবস্থা গ্রহণ করমু। আশা করি আপনারা কপিরাইট করবা না। অউ দেখউক্কা জালালপুর জালালিয়া সিনিয়র মাদ্রাসা, জানো নি? ইটা মাদ্রাসা না নি? উত্তর, না, না, দক্ষিণ সুরমার সবচেয়ে বড় বাজার জালালপুর গরুর বাজার। আমরা অগু দেখাইলাম, আশা করি আপনারা বুঝতা পারছইন। দামও অইছে নি আপনারার? জি, দাম অর। কত টেকা অর? দাম অর 40 লাখ, ও কালাটা। কালা গরু 40 দাম অর তো কথা বলে। কালা তো কেউ পছন্দ করে না। ইটা যদি লাল অইতো বা কুচু অইতো বা উল্টো অইতো, তে তো আমরা কইলাম 40 দাম অর। 40 দাম অর। বেচতা কত? 45 অইলে বেচিলিমু। তে বেচিলাও না 40-এ, অসুবিধা কিতা? জি না, 40-এ। এই যে তেল বার কররায়, জি। আরো 5000 খরচ করিয়া ওই তেল পুরা অইতো নায়। কিতা করবা তে? হ্যাঁ? এটা 40-এ বেচছে না, ইটা কি 45, 5000 লাগে অনুরোধ, রোহিত খাইরায়। জি, হয়। আচ্ছা, দাম অইছে নি? কত অইছে? বাজারর অবস্থা কিতা কও চাই? ভালা নায়। কিতা কও চাই? ঠিক আছে, এইখান ভালা নায়। তো বাজারর অবস্থা ভালা নায়, যারা গরু বেচরা তারা খুব কষ্টত আছে। ইখান আমরা কেউ অস্বীকার করতাম পারতাম না, তবে শেষ পর্যন্ত কিন্তু আমরা জানি না। লাইট জ্বলি গেছে, বাজারো লাইটিংর সুব্যবস্থা আছে, গরু কিনার সুব্যবস্থা আছে। আপনারা আউকা, গরু কিনউকা, আমরা কোনো আমরা বিদায় নিমুগি, ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা। ভালা আছইন নি? এ লাইন দিয়া খাইছো না নি আজকে? তে ইলা লাগে কেনে তোমারে? মুখখান একবারে হুটা অই গেছে গিয়া। হ্যাঁ? ইয়া মালিক, কিতা বড় কষ্ট দিলা। আও তুমি আমার লগে, কুনতা খাইয়া আইবায়। কেউ শেষ করিলাই। গরু বিকছে না নি? দাম দর অইছে নি? বেচো না কেনে? করে দি মারেন নি? কতটা গরু আপনার? এই একটা নি? কোনটা? মাঝো না অইয়া বইতা, ইনো বইলে অইবো নি তুমি? বেটায় আজকে ওটার দাম কত? তো তুমারটা কইতা পারতায় নায়। দাম করেদি মারে না আগেদি মারে? করেদি মারে। যাই হোক, করেদি মারের, অউ দেউক্কা গরুর করেদি মারের দাম। আমরা আপনারারে দেখাইলাম জালালপুর বাজার। ভাইসাবর চুল করেদি। দেখি কর। বাহ। বেদের মেয়ে জুসার লাখান লাগে। অউ দেউক্কা, ঐতিহ্যবাহী জালালপুর বাজার। হ্যাঁ? পরবর্তী লাইভ দেখার লাগি আমরারে আমন্ত্রণ জানাই, আপনারা লগে থাকউক্কা, বেল আইকনো টিপা দি রাখউক্কা। আমরা চেষ্টা করমু আজকে কামাল বাজার গরু বাজার দেখানির লাগি।